네, 여러분 반갑습니다. 로직도사입니다. 네, 오늘은 저와 함께 화이트 노이즈 스윕 사운드를 함께 만들어 보도록 하겠습니다. 이거 같은 경우에는 뭐 EDM 같은 거 하는 친구들이 많이 사용하는 건데, 저는 뭐 사실 뭐 이 소스들을 뭐 그 샘플에서 사와가지고 샘플에서 썼지 신디에서 이걸 써본 적은 없어요. 근데 사실 신디로도 만들 수가 있습니다. 사실 신디로 만들면 되게 더 뭐랄까 활용도가 높죠. 내가 원하는 만큼 뭐 피치도 조절할 수 있고 다양하게 사운드를 만들 수 있으니까. 그래서 여러분들도 한번 뭐 이 수입 사운드가 필요하시다면 여러분 제가 알려드리는 실렌스를 가지고 한번 만들어 보시면 좋겠습니다. 네, 인사드리겠습니다. 저는 로직도사고요. 해내뮤직의 메인 프로듀서로서 음악 활동을 하고 있습니다. 여러분들 뭐 음반 작업, 그리고 또 뭐 음원 작업, 뭐 녹음, 믹싱, 마스터링, 뭐 프로듀싱, 편곡, 다양한 작업들 저희는 음악에 관련된 모든 작업을 하고 있으니까요. 여러분들 뭐 편하게 문의 주시면 저희가 열심히 함께 해드리도록 하겠습니다. 네, 일단 사운드 메이킹을 한번 해보도록 하죠. 일단 뭐 제일 먼저 보시면 아시겠지만 일단 노이즈 사운드를 만들기 위해서요. 일단 여기서 오실레이터를 한번 만져볼게요. 오실레이터는요, 일단 얘를 보이스를 하나로 놓습니다. 하나로 놓고, 그리고 웨이브 사운드가 아니라 노이즈 사운드를 넣어요. 노이즈 사운드 들어보면 네, 이런 사운드가 납니다. 말 그대로 노이즈죠. 노이즈입니다. 자, 근데 이 사운드 그대로 쓰면요 힘들어요. 뭐 물론 여기서 로우 패스를 써가지고 사운드 메이킹을 하기도 하는데, 저는 밴드 패스를 활용합니다. 자, 밴드 패스를 쓰면 제가 원하는 그 음역대에만 밴드로 그 음역을 패스 시켜줘요. 그럼 레조넌스를 살려줍니다. 자, 레조넌스를 이해를 못 하시는 분들도 많이 있는데 사실 미묘한 차이라 그래요. 근데 보세요. 그러니까 제가 아마 레조넌스 여러분들 이해를 하려고 여러분들에게 설명을 많이 했는데 어떤 느낌이냐면 이런 느낌입니다. 이 노이즈를 놓고 들어보면 느낌이 와요. 밑에 칙 하는 소리 있지만 오 하는 소리 있죠. 예, 그 특별한 그쪽을 부스트 시켜주는 거예요. 예, 그게 공명음, 튀어 올라오는, 사실 공명이라고 하는 말은 안 맞아요, 사실. 근데 그렇게 레조넌스를 번역을 하면 공명이에요. 근데 그 위에 올라와 있는 그 주버스 대역을 살짝 부스트 시켜주는 그 느낌이라고 생각하시면 됩니다. 네, 여기쯤에서 뭐 거의 뭐 들리지도 않고요, 그죠? 여기 좀 올라가니까 많이 들리네요. 근데 일단 레조넌스 좀 살려줄게요. 없는 것과 있는 것은 좀 차이가 있으니까. 뭐 이런 느낌을 하고 드라이브도 줘요. 잘 들리게. 네, 이런 노이즈 사운드가 만들어졌어요. 일단 사운드 자체로는 훌륭합니다. 자, 근데 이제 여기다가 뭐를 줄 거냐면 이 컷오프를 줄 겁니다. 자, 여러분 이걸 움직이면 당연히 사운드의 소리가 많이 변화가 오겠죠. 근데 제가 만들고 싶은 노이즈 사운드 이런 거예요. 이런 거예요, 이런 거. 이런 사운드입니다. 자, 그럼 이런 사운드를 어떻게 만들면 될까? 야, 이거를 LFO를 가지고 여러분 작업을 하면 돼요. 자, 근데 보면 저는 이거를 재밌는 걸 가져갈 거예요. 트라이앵글 가져갈 거예요. 자, 트라이앵글로 가지고 하고 이거를 컷오프 A에다가 걸 거예요. 그러면 어떻게 되냐? 일단 레이트를 설정해 주고요. 게인도 줍니다. 게인은 잔뜩 줘요. 자, 그리고 이 컷오프 프리퀀시를 키워줍니다. 그럼 어떻게 되냐면 이 컷오프가 요 파형을 그립니다. 요 파형을 그리는데 얼마나 자주 이 레이트가 제가 설정한 만큼, 그리고 얼마나 크게 이 게인만큼. 여러분 이거를 제 실리스 강의를 다 보셔야 돼요. 그래야 이해가 갑니다, 지금. 얘는 레조넌스를 줘요. 좋죠. 예, 여러분 이런 사운드 나오는 거예요. 물론 요 사운드를 뭐 썰어 넣을 수도 있어요.
네, 썰어 놓을 수 있어요. 써가 뭐 좀 더 느낌이 난 것 같네요. 이거는 뭐 여러분 제가 설정하기 나름입니다. 램프로 둘 수 있고 이렇게 줄 수도 있고요. 네, 이건 뭐 여러분들이 설정하기 나름이니까 일단 서투스로 두죠. 그리고 LFO2에서는요 약간 재밌는 느낌을 줄게요. 패닝을 줄게요. 자, 패닝을 줘서 느낌을 살려주고, 자, 레이트는 뭐 서서히 주고요. 게인도 키워줘서. 자, 자, 이런 사운드 느낌을 줬습니다. 자, 여기다가 딜레이를 살짝 걸어주고, 하이는 살짝 컷을 하겠습니다. 네. 자, 1kHz 이상을 살짝 컷해줄게요. 자, 리버브 살짝 줘요. 올린. 자, 웨 사운드로 주고 하이도 이것도 살짝 깎아줄게요. 뭐 컴프레서까지 한번 걸어주죠. 자, 그래서 여러분 지금 이런 사운드가 만들어졌는데, 자, 이거를요 여러분들이 뭐 두고 본다면 그냥 이거를 자, 여러분들이 뭐 처음에 한번 찍어주는 거예요, 그냥. 네. 네, 이런 식으로 여러분들이 사운드를 그냥 주는 거죠. 처음이나 뭐 이럴 때. 이런 거 여러분 아시죠? 해가지고 이제 뭐 여러분들이 여기다가 뭐 그것도 걸 수 있어요. 근데 오토메이션을 걸어가지고 여러분들이 뭐 예를 들면 이 뭐 피치 같은 것도 여러분 만질 수 있고, 그죠? 다양한 것들 여러분 여기 다 할 수 있습니다. 네, 나중에 뭐 오디오 파일로 익스포트 해가지고 여러분들이 또 사운드를 또 이렇게 또 뭐 만져볼 수도 있고, 그렇기 때문에 여러분 뭐 이거 뭐 무궁무진한 겁니다. 뭐 엄청난 그게 있는 거죠. 뭐 한번 뭐 재밌게 뭐 보여드려 보겠습니다. 뭐 여기 뭐 볼륨 스마트 컨트롤 있고 메인 있고, 그리고 여기 보니까 뭐 프리퀀시도 여기서 만들 수 있네요, 그죠? 여기서 여러분 보면 이 실렌스에 있는 이걸 뭐 LFO LFO도 있죠. 필터 A 뭐 컷오프도 있죠. 그러니까 이런 것들 여러분 다 만질 수 있는 거예요, 오토메이션으로. 그래서 여러분 이거를 만약에 뭐 제가 줄인 다음에 키워본다 한다면 네, 이런 식으로 여러분 컷오프가 확 돌았죠. 자, 이거를요 저기서 보면 되게 재밌어요. 컷오프 노브가 돌아가는 거 보세요. 네, 지금 돌아가다가 말아가지고 약간 느낌이 극단적으로 안 오는데, 보십시오 다시. 자, 이 컷오프 노브 돌아가는 거 보세요. 이걸 보셔야 돼요. 네. 네, 이런 식으로 해가지고 여러분들이 오토메이션 줘가지고 여기에 여러분들이 쓸 수도 있습니다. 그러니까 얼마나 다양한 작업들이 가능하겠습니까? 자, 오토메이션 지우고요. 네, 그래서 여러분들이 이런 것도 할 수 있다는 거 기억하시면 좋겠어요. 자, 그래서 오늘은 저와 함께 화이트 노이즈 수입 사운드를 같이 만드는 방법을 연구해 봤습니다. 꼭 항상 말씀드리지만 절대 여러분 제 강의 들으시고 들은 걸로 끝내면 안 됩니다. 만들어 보세요. 여러분들의 사운드를 만들어 보세요. 그래서 여러분들의 노래 많이 써보세요. 이렇게도 해보고 저렇게도 해보세요. 저는 뭐 지금 뭐 피치는 손을 안 댔는데, 뭐 예를 들면 여기다가 뭐 피치를 살짝 뭐 건드려 가지고 여러분들이 뭐 한번 피치도 처음에 올라갔다가 뚝 떨어지는 걸로 한번 해보시고, 네, 이런 사운드 함께 여러분들만 한번 해보시고요. 그리고 뭐 여러분 뭐 많죠. 볼륨도 가지. 네, 이런 식으로 여러분 만들어 보시고, 아니면 웨이브를 좀 다른 거 한번 해보시고, 사인도 한번 해보시고, 서서히 올라갔다가 한번 이렇게 해보시고, 여러분 다양한 사운드들 여러분 한번 만들어 보세요. 여러분들이 이렇게 자꾸 머리를 써서 두뇌를 써서 사운드를 만들어 볼 때
정말 또 여러분들의 또 좋은 또 무기가 되는 겁니다. 네, 고생하셨습니다. 다음 시간에 또 다른 강의로 함께 가볼게요. 실내에서 강의를 이 정도만 하고 제가 그냥 다시 로직으로 돌아갈까 생각도 했어요. 근데 아무래도 이렇게만 하고 돌아가면 여러분들이 실렌스를 이해하기가 어려울 것 같아서 사실 보니까 실렌스 강의를 이렇게 체계적으로 한 강의가 없더라고요. 그래서 좀 뭐 로직은 더러 있어요. 체계적인 강의라기보다는 뭐 그냥 약간 좀 뭐랄까 약간 좀 뭐랄까요? 그 조회수 올리려고 뭐 보컬 샤방하게 하는 뭐 이런 식으로 강의를 해놓은 게 있더라고요. 사실 여러분 근데 그렇게 해서는 절대 음악이 늘지 않아요. 예, 이거는 정말 체계적으로 잘 여러분들이 좀 집을 세운다 생각하시고 집 지을 때 그냥 뭐 겉모습만 잘 돼 있다고 되는 거 아니잖아요. 그 안에 전기도 잘 들어가야 되고 배수도 잘 돼야 되고 그렇기 때문에 체계적으로 여러분 공부를 하셔야 되기 때문에 저는 그런 강의를 하고 싶은 거예요. 그래서 일단 제가 실렌스를요 조금 더 강의할 건데 한 10강 정도 사운드 메이킹 강의를 더 할게요. 사운드를 어떻게 뽑는가 이런 강의를 제가 좀 더 하고 그 다음에 로직 제가 마무리하고 그 다음에는 제가 여러분들한테 좀 프로듀서가 정말 알아야 되는 기초적인 화성학 이런 강의를 제가 좀 할 겁니다. 그래서 그런 강의를 좀 하고 그 다음부터는 좀 실질적인 것들 좀 여러분들하고 강의를 하려고 합니다. 그러니까 여러분들도 같이 열심히 잘 따라오시면 제가 볼 때는 뭐 한 2, 3년 정도 하면 여러분들도 좋은 또 프로듀서가 되지 않겠습니까? 그러니까 여러분 그런 좀 소망을 가지시고요. 같이 열심히 하시면 좋겠습니다. 네, 수고 많으셨습니다. 네, 다음 시간에 다시 찾아뵙겠습니다.